눈 오는 꿈. 작은 농장에 한 농부 아저씨가 살았어요. 농부 아저씨는 헛간에 동물 몇 마리를 키웠지요. 다섯 손가락으로 셀 수 있을 만큼만 키웠어요. 그래서 동물 이름도 하나, 둘, 셋, 넷, 다섯이었답니다. 헛간 끝에 작은 나무 한 그루가 서 있었어요. 농부 아저씨는 나무 이름도 나무라고 붙였지요. 나무 곁을 지날 때만 인사했답니다. 나무야, 안녕. 예쁜 나무 이름이 나무야. 농부 아저씨는 하나랑 둘이랑 셋이랑 넷이랑 다섯을 잘 돌보았어요. 날마다 잘 먹고 잘 지낼 수 있도록 깨끗이 치워줬지요. 저녁 무렵이면 농부 아저씨는 농장 일을 마치고 집으로 갔어요. 농부 아저씨는 좋아하는 의자에 앉아 따끈한 페퍼민트 차를 한 잔 마시고 빵 한 조각에 꿀을 발라 먹었지요. 그날 밤에도 농부 아저씨는 의자에 앉아 있었는데 아주 아늑하면서도 조금 피곤했어요. 농부 아저씨는 하품을 하다 말고 중얼거렸어요. 이런, 어느새 크리스마스가 가까워졌네. 여태 눈도 안 왔는데 말이야. 그러고는 잠들어 버렸답니다. 농부 아저씨는 곧바로 눈송이가 떨어지는 꿈을 꾸었어요. 눈송이는 하얀 담요가 되어 농부 아저씨를 포근하게 덮어주었지요. 이거 있어? 야, 담요네. 이렇게. 담요. 덮어줬어? 눈송이는 하얀 담요가 되어 하나 또 포근하게 덮어줬어요. 하나야? 하나 더 덮어졌네? 눈송이는 하얀 담요가 되어 둘도 포근하게 덮어줬어요. 더 덮어주고 눈송이는 하얀 담요가 되어 셋도 포근하게 덮어줬어요. 눈송이는 하얀 담요가 되어 넷도 포근하게 덮어줬어요. 넷. 눈송이는 하얀 담요가 되어 다섯도 포근하게 덮어줬지요. 다섯. 이거 코끼리예요. 코끼리 같은데? 농부 아저씨는 꿈에서 깨어났고 창밖을 내다보다가 눈을 봤지요. 눈이 오는 꿈이 아니고 진짜 눈이 온 거예요. 농부 아저씨가 한숨 쉬는 내내 눈이 온 거지요. 이제 눈구름이 거쳤고 겨울 밤 하늘엔 달이 빛나고 별들이 반짝였어요. 하나, 둘, 셋, 넷, 다섯은 편안히 잠들어 있었어요. 오 이런 농부 아저씨가 외쳤어요. 깜빡 잊을 뻔했어. 농부 아저씨는 재빨리 따뜻한 코트를 입고 따뜻한 장화를 신은 다음 따뜻한 모자를 쓰고 따뜻한 장갑을 꼈어요. 농부 아저씨는 상자를 들고 자루를 메고 밖으로 달려나갔어요. 농부 아저씨는 하나랑 둘이랑 셋이랑 넷이랑 다섯을 스쳐 달리며 외쳤어요. 깜빡 잊을 뻔했어. 그러면서 동물들을 깨웠지요. 잠에서 깨어난 동물들은 급히 달려가 농부 아저씨를 쳐다봤어요. 동물들은 농부 아저씨가 상자며 자루에서 뭔가 꺼내는 걸 지켜봤지요. 뭘까? 하나랑 둘이랑 셋이랑 넷이랑 다섯은 농부 아저씨가 나무를 장식하는 것도 지켜봤어요. 이제 농부 아저씨가 외쳤어요. 모두 함께 메리 크리스마스. 그러고는 단추를 눌렀지요. 여기를 눌러보세요. 어?
보따리 들어가나 보네.